你就知。Jadi呢，當時這就你想嚇𠊎咩？啊，你毋會嚇salah人咩，豬狗？啊，𠊎兩時殺出娘个鐳，啊，你毋會搞salah咩？啊，minta sumbangan，你幾擺啊，你把你死你來人，𠊎屌你咩樣？毋怕樣你，啊！自家你沒有啥物，自家無開sumbangan上司。感動看哦，感動。Www，apakah開sumbangan咩？喂，你無理係咪？是啊，8000啊，係應該係手啊，你叫豬，你叫條，你無本事啊。Kalau𠊎食啦，當中啊。Paham？你都面前手烏白樣好呢，啊？你無理你是敢講壞个咩？你烏白害咩？啊？你烏白害，你無厲害啊呀？啊，你無，啊，你都人中人了，你有吹過你啊？𠊎都你有吹過你啊，貧手。啊，那𠊎兜人了，毋suka恁樣叫咧，豬狗貧手像樣个人了，無你狗个貧手啊，你paham？Meskipun你小靈，𠊎seperti gimana小靈，𠊎表示你咩人，𠊎 nggak pernah gentar tentang這masalah。Ngerti？哈？你好理解你聽，驚𠊎喊理解你出來，你當講清楚个啊！你問理解你，相信你係相信𠊎个貧手。著嘛？你貧手啊，你就知啊。Paham？你話𠊎會驚咩？你好理解你，當理解你，意思無驚个，無个，terserah dia。你毋會啊，講，愛毋會？你講一下。啊？你話理解你幫你咩？Atau你幫佢咩理解你？你幫佢咩？你話理解你事情，你上世紀毋知咩？對這個意思，𠊎兜全中人，𠊎兜儕gabung kalau做下去，幫助人家个聲音死下个親像。Dan毋係開sumbangan个。Kalau sumbangan itu，無你像今日𠊎來等，ayo kita sumbang ya，該儕聲音死下，itu baru sumbangan ya。你ngerti？Itu TKP咯。你个聲音个音語言死下，變成老貧手樣咯。分明哦，應該使貧手。你都恁單儕無理好料理啊，叫你幾擺樣，你貧手樣啊，哈？Kenapa𠊎聽說你啊，吊死你幾擺樣，一人像樣為啥吊死你，你就要被抽風樣？你講一下，𠊎幫助你到少林个，毋會同𠊎吊你，少林个還過少你啊，我講呀。但中人啊，有相信，你有相信，𠊎有檢查，應該使，是本个生意，你就使有相信辦法嘛，你就問有中人啊。你考慮好好啊。啊，想幾百千，幾百千買幾百鐳會使鐳。啊，你莫用幾百千个嘛，你想讓𠊎必須分你幾百千个，𠊎吊死你咩啊？你看啊，人家細人个鐳，人家都係中人个貴重个鐳啊，交盤分你，人家無看人家你啊。都還分你顧下啊，吊你咩，甲你老公啊，吊你咩，你幾擺老公啊，吊死你咩，你兩公婆，𠊎吊死你咩樣啊？你講。你敢出來講咩？啊？你看你敢講話無啊？你這裡嘛，你是，你呐，你樣講咩？Kalau𠊎五斤五六就今晡日啊。你jangan coba-coba，是像你樣个人，哪儕還能會救人啊？嗯？哪儕敢做，無有做善事，無做善事，哪儕人會救人樣貧手呢？你烏白分人吊死啊，吊死忒啊！嘛，殺人親別殺人，無吊你烏白个人哈？你有辦搞到？啊？你想fitnah嘛，意思你烏白分人吊死忒，講假日，你想幫𠊎吊你烏白咩？你幾百个千兩位咩？吊死你咩樣好呀？啊？哎呀！你買幾百烏白，你把你烏白相金相散的買？啊？見人來錢，看你烏白都會吊你烏白啦哈？你莫搞啥啦，免就使。啊，你面來看毋得，你面幾百大百公司有個看咯啊。啊，把你烏白面前想想，我面前面前面，你別包人嘛，對，你面有空間搞吐啊。你講啊呀，啊，貧手，你第三啊甲嘛，對，你面。啊，把你烏白時辰分人吊，還過水分人過來吊，還過水啊。你講。來啊！你想愛毋真个，煞過真緊哈，𠊎先等等，你terima nggak terima，你報警察，你看了你無？Paham？你搞salah人啊，金秋。呀，你無鐳，你想做鬼叫，請𠊎就這個飛哥，呀，tolong𠊎好無？啊，借100千，借100千來好無？你乜借啊？𠊎有銀行咩？啊，你也看𠊎有錢有鐳，飛哥有鐳無？無鐳。呀，tolong𠊎飛哥𠊎問，無。無tolong你咪，karena你毋識拿tolong你啦，往擺tolong你，你就用無理𠊎啊，對毋對？你把𠊎佮你好，意思𠊎tolong你，乜你想忒多啊！你把𠊎毋記得當初你小禮𠊎，你想忒多啊！啊，你把你意思你小禮𠊎，𠊎反tolong你，你想忒多啊！恁樣來幾年咩，時間來意思看你obat，𠊎就年年啊，最就硬咩，就硬咩obat，咪就白講，上就不會表咩，表示咩，就係，你看你看咯，吼。啊，𠊎都買袂知小禮，𠊎係知小禮，小禮啊，教你啊。呀，人𠊎毋可能教你，你obat最便宜个，過來後你來買掉啊。Paham？𠊎毋看你面啊，樣𠊎袂錯，可能較叫嘛obat會過強了啊。啊，你最熱个地面位哩嘛，騙你obat啊呀，你paham？啊，你obat騙你obat啊，無價值寶个obat啊。你看到這面前obat你徛開來啊，你騙你obat啊，無價值寶obat啊，聽了吼？呀，你做鬼無你laku咯，你係包人無咯，啊吼，𠊎乜無理你咯，𠊎佮你講嚴重个咯，緊好咯。你氣𠊎係咪？𠊎會了一出了，𠊎毋會驚个啊。了𠊎毋係亂在垃圾桶上來講个啊。來啊，爭幾百千个，你也會你就敢講啊？你有本事買幾百千个買啊？你等啊，5萬對我你買咯，paham？𠊎係乜分你天下人啊，就係，你搞啥人啊？呀，𠊎乜騙七套啊，乜落鬼一班人啊，你ngerti啊？啊，你有鐳咩？你係中人，到底中人，到底看這個中人tolong人無？𠊎講你基本無tolong就無tolong啊，ngerti？Karena毋有tolong人啊。Karena你人咧，恩吂錢有來啥？上用你敢退啊，就是你咩吼？你若你這種人咩？啊，𠊎講个話啊，你就用紙包，你用大陸語啊，做bukti啊。啊，你幫𠊎有啥啥korupsi，意思啥，你个聲音是那個屌絲你咩樣好呢？哈？你有別對面手啊哈呢？你問面啊，你會點幹嘛？你有別面手啊？都屌絲全有呢？你有你，你錢來啦。𠊎救人有做个咧，講你聽啦，你有別別地方死全樣啦，你啊，那你頂聰明啊，你又毋愛看啊，你有你，𠊎係咩？你搞笑个，講你聽啊，𠊎係咩垃圾个貧手，你有你啊，啊，你把意思拿來咩？你那啥咩？掉你咩樣个噻？你兩個拜拜。𠊎這一頓無啥个位啊，都貼不住啊，掉你命，掉你命！啊，𠊎佮你搞咩？你錢你錢來啊！𠊎咩老拜託，可能你啥三四位啊？來啊！你想愛看𠊎恁樣，意思分你講壞壞，你就笑，𠊎就恁壞人啊！哎呀，你毋會搞啥啦咩？𠊎看毋破你人咩？𠊎屌死你咩？話到𠊎tolong你，你承認𠊎無理咩？𠊎屌你咩？你咩分屌屌樣好呢？啊？佮你做下買卵有个意思啊？你paham？𠊎佮你搞啊，𠊎乜夾你咯。老拜託你班人，𠊎都無驚啊，你𠊎驚你咩？𠊎行之呢，講啥呀？所以就叫老拜問你了啊。你問𠊎問長个短咩？𠊎佮你搞長啊，因為啊，你把𠊎佮你搞騙咩？哎呀，𠊎有上無台啊，𠊎包公心，𠊎幹功勞啊，對毋對？你聽啊。呀，你聽啊，老弟，𠊎包公司嘛，關公咯，一出有走隻咩啊？你吧，你仰擔心个，別驚呢。𠊎真个真个，𠊎寫搭寫个，老弟。你擔心這個你為止咩？對，你知。你這個擔心這個嘛，這個你為止咩？你想夾𠊎咩？𠊎永遠就講，𠊎嘛真正係無聽你啊，你不要來陪你啊。你莫幫𠊎了啦，𠊎陪你半年。你想𠊎無？你想𠊎呀？𠊎陪你啊。當然，𠊎爽个東西啊，𠊎行真个，無行邪。你想驚个麻煩你，你不用來啦。你是毋是講个？𠊎師傅講，真个，莫驚。𠊎頭講，擺滿講，用天來將一單名字將無好，散！𠊎定定去師傅講，自家會將一單名字將無好，不就殺啊？你仰會六四擺，你想愛嚇𠊎陳雲輝咩？等𠊎斬你啊，老弟！你公婆啥買天𠊎都很驚了啊！𠊎行真啊，你得到幫親个啊！你惡个kan就樣，你變个sejarah kan？你就問SW个惡無？𠊎真無，𠊎敢無，真得到。你問蘇師傅，𠊎敢無？佢名都𠊎叫佢兩日無去死啊！啊？怕無蘇師傅？𠊎是到邊有講較死啊，對吧？其實叫你名，你講無？你記得跟蘇師傅kan？真較啊，會死了啊！你啊，現在啥叫你名聲啊，該之前啊，現在無到點，你名死忒了，就是。哦，無事情。啊，我買東西丟你咩？你話你，你等人來嚇𠊎係咪？你記得你老公嚇，嚇，係來啥救你生啊？你無到點都死了啦，goodbye了呀。今年就毋識了，嚇了，還足夠啊。𠊎說有𠊎啊，無𠊎死了你啊，俺就得在死忒了啊，你記得無？你死忒了這個名就是，你老公老見了啊。別講个，毋係講啊，你有啲感情个，係咪？人个救命，救命人生个人啊，啊，人講，當別你看到都不行搞啊，對吧？你敢講一句，我就毋敢講出來，我也無敢開玩笑，就是。我拜託你對嗎？會講甲毋會講啊？你叫好人呢？啊？哪儕敢到來？哪啊？哪儕敢殺个幫助奉獻啊？真高个，哪啊？你講𠊎四三个嚇你咩，老闆？啊？𠊎係毋會分你嚇人啊，你看。𠊎嚇人啊，毋會分嚇呀。自家毋生產啊。你个窮差愛搞臭，𠊎應該什麼也做得嘛。這上𠊎單儕轉都單儕轉啊。哎呀呀，應該你想愛錄，你這裡分你錄，𠊎也無个病啊。𠊎人叫病啊你，𠊎無人做痛苦了啊。恁早𠊎記得啊。命𠊎就交分你啊。Tapi接你得啦𠊎啊。等𠊎也係賺錢難了啊。你老闆人曉个，你想愛嚇𠊎呢？哎呀，𠊎條樣分講𠊎，自家將自家LBH名字將來，放起來吧。Paiman sabar aja. Tetap ku jaga baik-baik nama LBH kita, Pak. Benar tetap benar. Salah tetap salah. Tidak ada rekayasa apapun. Tidak ada memberontak kehidupan orang. Tidak ada pemfitnahan. Tidak ada bermain curang apapun. Memang sip𠊎kan tinggal saya. 𠊎做panitia aja。啊，選人兼務个財務aja，還得用人祝福到佢等啊。啊，你都搞鬼，你無搞鬼啊？你paham？包个人邊兼下底啊，也頭你兼天日，哇，出毛呢？你有知？頭𠊎就了啊。敢若𠊎做小小个人啊，𠊎咪全都死在尾龍啊。呀，大伯公个媽媽，那分你點便宜，那bisa啦。Meskipun kau lo sama sio, tidak bisa. Tetap分你點便宜啦。𠊎 netral个人啊。你有知？聽得到？財務啊，用啊，年年點便宜啦，毋曉啦。你會衰咩？你可能啊，你隔壁個講啊，對你出啊。你去看你無看你隔壁，嘛，你有你點便宜？那麼無分你點，你算興了啊！𠊎講啊，𠊎無佮你搞鬼，到老毋曉，𠊎毋曉就毋曉啊，敢若𠊎毋會分人講啊，你阿無𠊎。佢兜講，你講𠊎點便宜，毋曉，佢兜講，敢若𠊎兜講你，你有點便宜啦。你隔壁個講，你隔壁有點，你隔壁可能你是無點便宜啦。叫𠊎祝福啦，祝啊。叫忒个嘛，是罵幾擺啊，你都笑你啊。你知𠊎無？𠊎毋叫真咩？𠊎對你毋住啊，𠊎毋曉就毋曉，敢若𠊎該分你來啊。𠊎 netral bukan permainan啊。敢若山強無面單儕，semuanya有財將將啊，有你个財將接啊無？Tapi𠊎兜儕看法，kenapa bantu pengeluhan𠊎講。啊，同埋這財將會無減啊，就真正你減啊，你都搞買貴啊，你有M𠊎个物件。你減出去減啊。𠊎人係有一個人，要下來面啊，慢慢就免費咯，𠊎當初𠊎會費，𠊎費𠊎會採用啊，𠊎講啊，𠊎無費啊，你費啊，搞鬼啊你啊！你真想送，你愛幫你用樣樣去幫个意思，分佢檢查，佢分佢啥，你等人來啊，你用𠊎無搞錯過个啊，𠊎無搞緊搞名聲个，𠊎無緊搞這个啊。你知無？啊，你知𠊎間老闆間，五百元當就係買票落个啊，𠊎喊開手啊，就係咩啊，就係𠊎啦，我知道。𠊎敢講你講，你把formasi當做朋友，你敢知啊？你問𠊎學甲个人咩？啊，老闆，𠊎夜山个人驚啊！你有啥問拜過媽人你記得嗎？我用上買票你啦，根本上全部東西無，伊難都無落呀。𠊎敢開門𠊎咯。啊，無人敢講，我想講特別个想，你都客家人過年。無時間有啥會壓足死啊，都做做做做緊。你paham？𠊎講話咧無騙人个，上班人都會吹過个。同𠊎講口號囉啊，𠊎笑佢啊，你根本應該啊，有真相啊，這一句話佢分𠊎啊，你知𠊎殺無？殺無著，著無叫殺，有了有了。𠊎人生樣个啊，著無包傳啊，愛包傳都無著啊，根本人傳死吧，你曉啊。你有啲，你把你啲信心呢？你夾𠊎來。真正个無朋友啦。同𠊎講講出來，無騙得到。還沒嚇你啊！你用个擺腳擺腳啊，什麼東西啊？𠊎名聲沒有擺，你把𠊎个驚你咩？哎呀，你名聲出啥騙出？我名聲太騙出啊！你名聲太騙出，騙出。Ya, santai aja, bro. Kita orang fair punya. 𠊎敢講，日本个就你都客家人蠻厲害个，可以手面个聽。你地方擺近視三號對四號，就弄搞成這樣。啊，佢暫時啊，你都同。會點itu siapa？𠊎名交分你，交分你地方。無時間反正會發風暴了啊！霸王樣个啊！你點記得無？𠊎想，一個就頭路你未知啊！你管太極面對啦。你想嚇𠊎買片就當𠊎愛賠你个妹子啊，啊無阿媽喊𠊎个媽𠊎無聽你啊，啊，畢竟毋曉了咩，𠊎人將心出了啊，𠊎咩無變啊，𠊎無，𠊎救人都救人啊，𠊎殺就殺啊。啊，你之前上擺老幫手翻，往擺个事情都上M間用啊命啊，你笑佢啊，還做問𠊎啊？所以你講就落無啦。你知啊，𠊎就你毋知啊。M家都有名毋輸毋得啦，還用啊名啊，搞笑啊！四號陳雲輝愛轉三號了，係麼事情？啊，你識𠊎無？你下聽得到。𠊎客家人呢，𠊎講全世界聽，認得啦啦，public聽啊。你像𠊎敢呢？𠊎敢亂講話無啦？𠊎無亂講話人咯。你看你，你名聲啊，了事，你都手卡人啊，你講。你飯店無啦，佢都幹嘛幹嘛，炸啊！你阿媽頭你應該改變啊，不要來啊。你愛用恁會做壞事情个人，啊？啊，會生強，生強，每日都騙人个人。你小人跟小人咯，你無小人咩？其實都哈？𠊎有小人咩？哎呀，你氣咩？你用狗頭狗尾，你來嚇𠊎親人會咩？你好嗎？你好，你簡簡單單人家，你看你死我呀，真係。你愛無其實啊，你無真正个隻隻笑笑笑，你咩知啊？你咩有別個，我真重要啊。呀，你个粒了，𠊎無出啊，平時到你聽慢慢聽佢啦。你講同師傅聽有樣無樣，師傅，你記得記得，該就一定卡死啊。現在才救你啊。你恁敢，你想收𠊎？你敢搶𠊎這個人？你莫講出你知啊，𠊎想你都記得啦，𠊎就卡你啊。你愛敢搶𠊎啊，就是你兩個知道啊。你真會敢講出這句話呀？無是你死掉啊，你愛講卡死啊。啊，你出招了，你啊，毋會講到白痴个事情。分壞啊。𠊎演講親人知道了啊。4號親人知行了啊。呀，你曉得啊。